আমার ইনো এক 25-30টা মহল্লায় একটা ওয়াজ, আইজও ওটা। আমি ইনো গিয়া হাজির অওয়া লাগবো, এর কারণে আপনারার ইনতে এই কম সময়র ভিতরে আমি যাইমু গিয়া। আমি হন থাকি বারইয়া আইছি, আর এবার অনো যাইমু। মহতরম হাজিরিন, আল্লাহ পাক পরওয়ারদিগারে আলমে দুনিয়া সৃষ্টি করতে সর্বপ্রথম, দুনিয়ার সৃষ্টিত সর্বপ্রথম ঘর আল্লায় তান ঘর বানাইছইন। তখন দুনিয়াত কুনু ঘর আছলো না, মানুষও আছলা না। ও আল্লাহ তাআলায় সর্বপ্রথম ঘর বানাইছইন তান। কোরআন শরীফর ভাষা অইলো, "ইন্না আউয়ালা বাইতিন উদিআ লিন্নাস।" দুনিয়ার সর্বপ্রথম ঘর যেখান দুনিয়াত বানাইল অইছলো, ইখান মানষর লাগি বানাইল অইছলো। ঘর আল্লার, বানাইল অইছে কার? আল্লার অইবার জরুরত আছে নি? জি? তে ঘর আল্লার, ইখান আপনার আমার ঘর কইতাম পারতাম না। ইটা বায়তুল্লাহ, কিন্তু বানাইল অইছে মানষর লাগিয়া। উদিআ লিন্নাস, ইটা কুন ঘর? লাল্লাযী বিবাক্কাতা মুবারাকা। মক্কার জমিনো যে মোবারক ঘর বানাইল অইছে, ইখান আল্লার ঘর, কাবা ঘর। যে ঘরো এক রেকাত নমাজ এখন পড়িলে 1,00,000 রেকাত নমাজ পড়ার সওয়াব পাওয়া যায়। যে ঘরর দক্ষিণ সাইডো 70 ফিরিস্তা রোজ খালি মাইর কররা। ই ঘরর ধারো আল্লার বন্দা অকলে গিয়া দোয়া করইন, "রব্বানা আতিনা ফিদ দুনিয়া হাসানা ওয়া ফিল আখিরাতি হাসানা ওয়া কিনা আযাবান নার।" অউ দোয়া যে সময় আল্লার বন্দায় করইন, তখন অত ফিরিস্তা অকলে মাইর লাগাই দেইন, কে এই দোয়া ইখান লইয়া আসমানো গিয়া আগে আল্লার দরবারো নিয়া পেশ করতা। যে ঘরর বৈশিষ্ট্য হজরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর জীবনীর লগে, হজরতে ইসমাইল আলাইহিস সালাতর জীবনীর লগে সংশ্লিষ্ট। ইনো লম্বা আলোচনার নাই। সর্বপ্রথম ঘর অইলো দুনিয়ার আল্লার ঘর, কাবা ঘর। আর দুনিয়া একদিন আইবো, সারা দুনিয়া নষ্ট অইযাইবো। এখন তো আমরা মসজিদ অখান কিলা ঢালাই দিতাম অখার ফিকিরো। আসমান যেখান আছে, ইখানো খুঁটি আছে নি? রড আছে নি? ডিক আছে নি? জি? দেখরা নি কুনুবায়? আর দিনও তো বউত দিন অইগেছে না নি ইখান বানানির। উপরর ঢালাই ইগুর বউত দিন অইগেছে না নি? কুনুবায় ভাঙ্গিছে নি, খবর পাইছইন নি? টুটিছে নি, সিমেন্ট কইয়া পড়ের নি? ইতা খবর নাই, ইতা কে রাখছইন? কে রাখছইন? যে আল্লায় বানাইছইন, অলা জিনিস দি বানাইছইন, যেখান আর তান হুকুম ছাড়া ইখানো কুনু রকমর খরাবি আইতো নায়। একদিন কিন্তু এই আসমান ইলা থাকতো নায়। একদিন আইবো, চান্দ ইলা থাকতো নায়, সূর্য ইলা থাকতো নায়। কোরআনর ভাষায়, "ইজাশ শামসু কুউইরাত", সূর্য বেনুর অইযিবো। "ওয়া ইজান নুজুমুন কাদারাত", আসমানর তারা ইতা ঝরিয়া পড়ি যিবো। "ওয়া ইজাল জিবালু সুইয়িরাত", যত পাহাড় অকল আছে, যেটা দিয়া জমিনরে খুঁটি মারিয়া থওয়া অইছে, ইতা পাহাড় ইতা রুই রুইয়া উড়িয়া যাইবো গিয়া। ওয়া ইজাল ইশারু কইয়া আল্লাহ তাআলায় লম্বা করিয়া গেছইন, আমি আর শেষে যাইয়ার না। অউ ইতা সারা ইন্তেজাম নষ্ট অইযিবো গিয়া, আসমান ভাঙ্গিয়া জমিনো পড়ি যাইবো। যান সাততলা বিল্ডিং আছে, তান অখান ভাঙ্গিয়া পড়ি যাইবো। আসমান পড়ার বাদে ইখান আর টিকবো নি কউক্কা? জি? যান 70 তলা বিল্ডিং আছে, তান এওখান ভাঙ্গিয়া পড়ি যিবো। আর বাঁশর ঘর যেখান, এওখান ভাঙ্গিয়া পড়ি যিবো। যান আসাম টাইপর ঘর আছে, তান এওখান ভাঙ্গিয়া পড়ি যিবো। আসমান ভাঙ্গিয়া পড়ি গেলে আসমানর বার জারিয়া উঠরা ঘর আমরা কেউ বানাইছি নি এখন পর্যন্ত? না, আর বানাইতামও পারতাম নায়। সারা ভাঙ্গিয়া পড়ি যাইবো গিয়া। দুনিয়ার জমিনো যতটা মসজিদ আছে, একটা মসজিদও ভাঙ্গিত নায়। যেন যত মসজিদ আছে, আসমান ভাঙ্গিয়া মসজিদর উপরে পড়তো নায়। সুতরাং মসজিদর ডালাই ভাঙ্গিত নায়, মসজিদর কুটি ভাঙ্গিয়া পড়তো নায়, মসজিদর বিল্ডিং ভাঙ্গিয়া পড়তো নায়। যে সময় সারা ভাঙ্গিয়া শেষ অই যাইবো, আল্লাহ তাআলায় দুনিয়ার প্রত্যেক মসজিদরে হুকুম দিবা, বুলে, "তুমিতাইন আটি আটি, আটি আটি, আল্লাহর পয়লা ঘর যেখান আল্লায় বানাইছইন, তুমারতান ইখান মানষে বানাইছইন, আর তুমিতাইন আটি আটি আল্লাহর বানাইল ঘরর লগে গিয়া মিলি যাও।" ও সারা দুনিয়ার মসজিদর যতখান আছে, হাবুগুনি আটি আটি গিয়া আল্লাহর ঘর কাবা ঘরর লগে গিয়া মিলি যাইবো। এক ঘর অই যাইবো, এক মসজিদ অই যাইবো। ও সারা দুনিয়ার মসজিদ যতটা এখন আছে, ইতা আল্লাহর ঘর কাবা ঘরর এক একটা অংশ। আখেরাতর লাম্বা মাত, সারা বিচারর বাদে আল্লাহ তাআলায় অউ এক মসজিদরে, যখন এক মসজিদ অই গেল, কাবার অংশ অই গেছে এক নাইন, অউ আল্লায় তান ঘররে হুকুম দিবা, বুলে, "তুমি গিয়া বেহেস্তর কুনাবা এক জাগাত গিয়া বই রও।" মসজিদ আল্লাহর হুকুম মানতো না নি? মসজিদ জন্নতো হামাইতে দারেদি দুজখ বায় যে সময় একটা খিয়াল পড়বো, তখন মসজিদে দেখবা কিছু মানুষ, মুসলমান কিছু মানুষ দুজখো জ্বলিতরা। মসজিদো দম লইলিবো। দম লইয়া আল্লায় জিগাইবা, "তুমি ইনো দম লইলায় কি, তুমি বেহেস্তো যাও।" বুলে, "আল্লাহ, আমি বেহেস্তো যাইতাম, দুনিয়ার জমিনো তুমার যেতা মায়ার মানুষ অকল, ইতায় আমারে মায়া করছইন। আর অতা কিছু মানুষ দেখিয়ার দুজখো জ্বলিতরা, বুলে, ইতায় বদামলি করছইন, এর কারণে দুজখো জ্বলিতা ইতা।" বুলে, "আল্লাহ, তুমার ঘর আমি, তুমার ঘর হিসাবে আমারে যেতায় দুনিয়াত মায়া করছইন, ইতা অনো জ্বলিতা, আর আমি গিয়া কিলা হামাইতাম গিয়া জন্নত খানো?" বুলে, "তে কিতা চাও?" বুলে, "যেতায় দুনিয়ার জমিনো আমারে মায়া করছইন, অউ সারারে লইয়া গিয়া হামাই দিতাম।" অউ মসজিদর হকো, আল্লাহর ঘরে যত মানষর হকো সুপারিশ করবো, আল্লাহ তাআলায় অত মানষরে নাজাত দিলাইবা। আল্লাহর হক আল্লায় মাফ করি দিলাইবা, বন্দার হক না ইটা। তো মোহতরম হাজিরিন, হাদিস শরীফ একটা আছে, "সাবআতুন ইউজিল্লুহুমুল্লাহু ফি জিল্লিহি ইয়াউমা লা জিল্লা ইল্লা জিল্লুহু।" আস-সুলতানুল আদিল, ওয়া শাব্বুন নাশাআ ফি ইবাদাতিল্লাহ, ওয়া রাজুলুন তাআল্লাকা কলবুহু বিল মাসজিদি। ইলা আখের সাত গুরুর কথা কইছইন। সর্বশেষ জনর কথা কইছইন যে মানুষ ঘুমাইবা আর হে রাইত উঠিয়া কান্দিবো আর তার চকু দিয়া পানি বাইয়া পড়বো। 7 নম্বর জন কইছইন, অউ যেদিন আসমান জমিনর হকলতা আইবো, সূর্য মাথার উপরে আইবো, অউ মহা বিপদের সময় মানুষ, সারা দুনিয়ার মানুষ এক অইয়া সভা সমিতি করিয়া, কারে সুপারিশ ধরিয়া এই মহা বিপদ থাকি বাঁচিতা, অউ সারা নবী অকলর গেছে যাইবা, সারা নবী অকলে কইবা, "নফসি, নফসি, নফসি।" আর সর্বশেষ যে সময় মুহাম্মদুর রাসূলুল্লাহর গেছে যাইবা, মুহাম্মাদুর রাসূলুল্লাহ উম্মতি, উম্মতি, উম্মতি কইবা, আর আল্লার কুদরতর পাওত পড়িয়া কান্দা শুরু করবা, জার না জার কান্দিবা। বাইয়া চকুর পানি জারি থাকবো। দীর্ঘদিন কান্দার বাদে আল্লাহ তাআলায় কইবা, "ইয়া মুহাম্মদ, ইরফা রাসাক, হে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনে আপনার সর মোবারক উঠাউক্কা। সাল তুতা, আপনে যেটা চাইবা ওটা দেওয়া অইবো, যেটা চাইবা ওটা মঞ্জুর করা অইবো। ইশফা তুশাফা, আপনে যুদি কারোর লাগি শফাআত করতা চাইন, তাইলে আল্লায় তুমার শফাআতরে কবুল ফরমাইবা।" এই মহা সংকটর দিন হাশরর ময়দানো আল্লাহ পাক পরওয়ারদিগারে সাত দল মানষরে এই মহা বিপদ থাকি বাঁচাইলিবা। এর মাঝ থাকিয়া প্রথম দল লইয়া থাকলা আস-সুলতানুল আদিল, যাইন ক্ষমতাসীন মানুষ অইবা, জিম্মাদার মানুষ অইবা, যাইন বিচারক অইয়া থাকবা, তাইন ন্যায় বিচার যাইন করবা, অত বিপদর দিন আল্লাহ তাআলায় তান ন্যায় বিচারর কারণে আল্লাহ তাআলায় তানে ইতা বিপদ থাকি বাঁচাইলিবা। 2 নম্বর, ইতাত নাত পারা আমি মাততাম নায়। 2 নম্বর কইছইন, শাবুন নাশাআ ফি ইবাদাতিল্লাহ। হাশরর ময়দানো আল্লায় জোয়ান অকলরে তুকাই তুকাইয়া বার করবা। আর যেতা জোয়ান অকলে জোয়ানকিরে আল্লার রেজা খুশিত কাটাইছইন, আল্লারে খুশ করবার লাগি, রাজি করবার লাগিয়া তারা দৌলত দিছইন, মাল দিছইন, হ্যাঁ, কুয়ত খরচ করছইন, অতারে ডাক দিয়া নিয়া আল্লাহ তাআলায় তান রহমতর ছায়ার তলে জাগা দিলে। 3 নম্বর দল অইয়া থাকলা, যেতা মানুষ মসজিদর লগে তারার তাল্লুক থাকবো, সম্পর্ক মসজিদর লগে থাকবো, মায়া মসজিদর লগে থাকবো, হাবুইজাত অইয়া তার মায়া মসজিদর লগে থাকবো। এক বেটা বা বেটি মসজিদখান খালি মুরইন দি ঝাড়িতা। রাইতে নবাত অইগেছে। সাহাবায়ে কেরামে দেখলা এক সাধারণ মানুষ, আমরা তো বুঝি মসজিদো ঝাড়ু উড়ু দেইন, আমরার মধ্যে যাইন গরিব বেচইন দেইন না নি? জি, যাইন দুর্বল এইন দেইন, বড় ধনী আমরা, যেগুরে আমরা কুরইন লইতে শরমও করে না নি? না, আইজকাইল অবশ্য ইলা নাই। এরাও করইন, আর এরার দেখি দেখি অন্যও করইন। এখনকুর জমানাত বুড়া অকলর যে মায়া মসজিদর লগে, জোয়ান অকলর ই মায়া নাই। বুড়া অকলে আজান অইবার আগে বার চাইতরা আর কইতরা, "কিতারে আজান অইছে নি রে, আজানর সময় অইছে নি রে, ঘড়িত কটা দেখো চাই।" ওতা কইন না নি? মসজিদর মায়া ইতা কইয়া থাকইন। কিলা ঘরখানো থাকি গিয়া মসজিদো বইতা, নায় মসজিদো গিয়া নমাজ পড়িতা। অউ কইছইন, "রাজুলুন তাআল্লাকা কলবুহু বিল মসজিদি।" যে জোয়ান, হিনো কইছইন, "নাশাআ ফি ইবাদাতিল্লাহ।" জোয়ানকিতে আল্লাহ আল্লাত লাগি গেছে, শরীয়তো হক না হক চিনাত লাগি গেছে, কোরআন সুন্নত বুঝাত লাগি গেছে, আমল করাত লাগি গেছে। অউ কইছইন, জোয়ান অকলরে আল্লাহ তাআলায় এই মহা বিপদর দিন ডাক দিয়া নিয়া তান রহমতর ছায়ার তলে জাগা দিলাইবা। বাকি মাতো আমি যাইতাম না, এসে আর আল্লার ঘর থইয়া যুদি কেউ সারা জিন্দেগি আল্লার নামে কুরবান অইযাইন গিয়া, নবীজির জমানাত আল্লার এক বন্দা আছলা, আল্লার ডরে আর মসজিদো যাইতা না। আর 24 ঘন্টা তাইন আল্লার এবাদতো থাকতা। জিন্দেগিত আর রোজা ছাড়িছইন না। নবীজিরে জিকাইল অইছিল বুলে, তে আল্লার ই বন্দার অবস্থা কিতা অইতো? সব সময় পাগল আল্লার। নবীজিয়ে কইলা, এ দুজখি অইবা। বুলে, ইয়া রাসূলুল্লাহ, আল্লার লাগি দেওয়ানা অইয়া দুজখি কি? বুলে, এন আল্লার লাগি দেওয়ানা অওয়া যেখান, আল্লা আল্লার রসুলর হুকুমর মোতাবেক অইছে না। মসজিদ থইয়া যুদি কেউ কইন, তাইন বড় পীর বনি যাইবা, যত বড় পীর, অলি, গৌস, কুতুব থাকউক্কা, আর মসজিদো জমাতর, তাইন মসজিদো নাই, তাইন তান বাড়িত জমাত করিলিতরা। আমার গেছে আমার শরীয়তে মানের না, ইনো মৌলানা ইসমাইল সাব আছইন, তাইন বউত বড় এক কাজী সাব আছইন, উল্টা অইলে আমারেও বুঝ দিবা তাইন। যুদি মসজিদ থইয়া তান ঘরো তাইন বরাবর জমাতে নমাজ পড়িলাইন, জানি না তান কুনু কারণ থাকতো পারে, ইগু অইলো আলগা কথা, শরিয়া থাকতো পারে। তেউ মসজিদ থইয়া আল্লা পাওয়া যায় না। আমরারে আল্লা পাক পরওয়ারদিগারে আলমে তান ঘরর মহব্বতে আখেরাতর নাজাতর সবব আল্লায় বানাই দিতা। আল্লাহুম্মা আমিন। মুহতারাম হাজিরিন, ফজরর নমাজ জমাতে পড়লে আধা রাইত নফল নমাজ পড়ার সওয়াব পাওয়া যায়। এশার নমাজ জমাতে পড়লে আরো আধা রাইত নমাজ পড়ার সওয়াব পাওয়া যায়। আর এশার নমাজ জমাতে পড়িয়া আর ফজরর নমাজ গিয়া জমাতে পড়িলে যুদি আর সারা রাইত ঘুমায়, তাহাজ্জুদ যুদি পড়ে না, তেবো সারা রাইত নফল নমাজ পড়ার সওয়াব হে পাইবো সারা জিন্দেগি, মসজিদো যুদি নমাজ পড়ে। মুহতারাম হাজিরিন, মসজিদর ফজিলত আল্লাহ তাআলায় অলা রাখছইন। আপনারার ইনো ই মসজিদ ইখানো আয়, আমরা অবায় থাকি আওয়া যাওয়া করি। অনেক সময় বদরপুর থাকি রওয়ানা অইতে আগে টার্গেট করিলাই গিয়া নমাজ খানো পড়িতাম, নায় তো জমাত ছুটি যায়। আগে আলগাপুর অউ মসজিদো খান বিনি থুড়া হামাইতে থুড়া সময় লাগি যায়, আর ইখানো হামাইতে বড় সহজে হামাই যায়, গাড়ি খানো তোয়া যায়, অউ আলগা থাকি টার্গেট বনি গেছে। আর ই আল্লাহ তাআলায় বউত মানষর আখেরাতর নাজাতর সবব বানাইবা ই মসজিদ বনায়। আলগাপুর হাইলাকান্দি জেলার মধ্যে সবচেয়ে বড় মুসলমানর জমা অওয়ার এক জাগা ইখান, বউত মশহুর ই জাগা ইখান। আর ই জাগাত এক মসজিদর লাগিয়া আপনারা আগ বাড়িছইন, মাশাআল্লাহ, ইনশাআল্লাহ, কেয়ামতর নাজাতর লাগিয়া আপনারার যত মানুষ আমরা শরিক অইমু, এক বড় সবব অইয়া থাকবো। আল্লায় আমরারে তৌফিক দিতা, আমরা সাহায্য করতাম। একদিন আইবো, আইজ আমরা হয়তো যাচিয়া দিতাম নায়, একদিন আল্লার বন্দার অলা আইবো, আল্লারে খালি অখানতা কইবো, "ও আল্লাহ, আমারে আজকে একটা মিনিট টাইম দেও আমার জাখনদানিত, মাত্র একটা মিনিট দেও, আমার ফুয়ারে ডাক দিও, অখানতা কইতাম।" বুলে, "অউ মসজিদর লাগিয়া আমার অউ জাগা, অউ টেকা, অউ দৌলত আমি ওসিয়ত করলাম, তুমরা দিও।" হে কইবো, "লাউলা আখারতানি, লাউলা আখারতানি ইলা আজালিন কারিব, ফাআসাদ্দাকা ওয়া আকুম মিনাস সালিহিন।" আল্লাহ, আমারে অউ সময়খান দেও, তুমার ঘরর লাগিয়া, তুমার রাস্তাত আমি দিবার লাগিয়া। আমি তো দিতাম পারতাম নায়, আমি মুখ দি খালি কইয়া যাই না। আল্লায় কইতরা, "ওয়ালান ইউআখিরাল্লাহু নাফসান ইজা জাআ আজালুহা।" তার মউত সামনে আওয়ার বাদে আল্লায় কেউররে আল্লার ঘরর নামে দিবার সময় দিতা নায়। আল্লাহ তাআলায় কইছইন, আমরার দৌলত আল্লায় দিছইন, কুচ্ছু আছলো না, আল্লায় দিছইন। আর এখন দৌলতর লাগি মায়া অইয়া থাকলো, আমরার ইতা, আমরার আহলো আয়াল আর আমরার আওলাদর লাগিয়া মহব্বত, অতার লাগি থুইয়া যাইতাম, হকলে থুইয়া যাইতাম। আওলাদর লাগি থোয়া কুনু বুরাই নাই, ইটা বাদ নাই। আপনার আওলাদরে আপনে ভিখারি বানাইয়া যাইতা না, আওলাদর লাগি আপনে থইতা। কিন্তু যে আওলাদ আল্লায় দিছইন, ই বাগান ইখান কে দিছইন? আল্লায় দিছইন। আল্লার রেজা খুশি তান লাগিয়া দিবার লাগি আমরা আগ বাড়িতাম। ইনো এখন নমাজ অকল তো আমরা আইয়া দেখছি, উপরেদি মনে কয় না বাড়িলে মনে কয় ভবিষ্যতে আর বড় জমাত অইলে অসুবিধা অইযিবো। মনে কয়, আমি আমার আন্দাজ দি কইয়ার। জি, জি। তো সব বাড়াইয়া। তো আল্লায় তৌফিক দিতা। আমরা ই বদদুয়াত করতাম না। আল্লায় কইছইন, "লা তুলহিকুম আমওয়ালুকুম ওয়ালা আওলাদুকুম আন যিকরিল্লাহ, ওয়া মান ইয়াফআল যালিকা ফাউলাইকা হুমুল খাসিরুন।" ফুয়ার লাগিয়া, পরিবারর লাগিয়া, নিজর জরুরতর কারণে আমি টেকা পয়সা জমাইয়া রাখতাম, আমি আল্লার রাস্তাত থাকা অবস্থায় দিতাম না, যুদি ইলা অইযায়, তার অবস্থা বড় বাদ অইবো একদিন। অউ আল্লায় কইছইন, "আনফিকু মিম্মা রাযাকনাকুম মিন ক্বাবলি আন ইয়াতিয়া আহাদাকুমুল মাউতু।" আল্লার রাস্তাত তুমিতাইন বেশ করি খরচ করো, মউত আইবার আগে। মউত আইলে ফায়াকুলা রব্বি লাউলা আখারতানি ইলা আজালিন কারিব। হে কইবো, "আল্লাহ, আমারে সামান্য একটা মিনিট সময় দেও, ফাআসাদ্দাকা ওয়া আকুম মিনাস সালিহিন, আমার হাবুইতা সদকা করিলাইমু তুমার রাস্তার মধ্যে, আমি নেককার অই যাইমু।" আল্লায় কইছইন, "ওয়ালান ইউআখিরাল্লাহু নাফসান ইজা জাআ আজালুহা।" মউত আইলে আল্লায় সময় দিতা নায়। তো আমি এখন তো না গেলে অইতো নায়, আপনারারও প্রোগ্রাম আছে। আইজ মাত বাট্টি করিলাইয়া লায় লায়, আর এখানে বাট্টি করলে অইবো নি? পয়লা অউ 48 bag cement, 48 bag cement কে একজনে দিলাইবা কউক্কা। Rod, rod, rod. 1 quintal উঠছে বা, অত বিয়োগ অইযিবো গিয়া। এখন 47 কুইন্টাল রইছে। ইলা আল্লার বন্দা নাইনি, যাইন চাইলে 47 কুইন্টাল দিলাইতা? ইখান আখেরাতর ঘর, আর এখানে আখেরাতর যত মহাপ্রলয় আউক, ইখান ভাঙ্গিতো নায়। অউ ই ঘর আর আল্লায়ও ভাঙ্গিতা নায়, বরঞ্চ স্থায়ী বেহেস্তর ঘর অইযিবো। আছইন নি কেউ একজন? নাই, কউক্কা কে কে দিতা ইগুন। আমি সময় আগর মৌলানা সাবে বউত চান্দা তুলছইন, আমি হুনছি। 27 কুইন্টাল রড লাগে আরো, 27 কুইন্টাল, 21 কুইন্টাল উঠি গেছে। ডাক্তার সাহেব এখন দুদিন আগে সেক্রেটারি 20 কুইন্টাল দিলাইছে। সেক্রেটারি। তো বুঝছি, অউ 27 কুইন্টাল উঠি গেছে গিয়া, আর রইছে কয় কুইন্টাল? 27 কুইন্টাল লাগে, 21 কুইন্টাল উঠিছে। ও 27 কুইন্টাল আরো লাগে। অউ 27 কুইন্টাল অগু আপনারা আমরা কইয়া নেই কিনা বাটিয়া, 27 জনে 27 কুইন্টাল নিলে কি তো আর মাত নাই। আর নায় 5 কুইন্টাল করিয়া পাঁচ জনে পাঁচ পাঁচা 25, আর একজনে 2 কুইন্টাল উঠে গেছে। আমি 1 কুইন্টাল দিব। আলহাজ আইনুল হক লস্কর সাহেব, 1 কুইন্টাল দিবা। নারায়ে তকবীর। চাঁদাদাতাগণ, জনাব আলহাজ আইনুল হক লস্কর সাহেব 1 কুইন্টাল। ওলা কই লাগবা, কই লাগবা, জলদি জলদি আর কই লাগবা। আমি যাইতাম গিয়া। জানা, শাহাবুদ্দিন সাহেব এই নাম এখানে 1 কুইন্টাল মানেন না। তান চেহারা আমার চাইন আপনারা। আমার কুনু কুটুম নায় তাই। চেহারা এখানে মুখেদি লাল চেহারা। মাশাআল্লাহ। নারায়ে তাকবীর। আল্লাহ, তুমার বন্দার নাম শাহাবুদ্দিন। আল্লাহ, দিনর রুশনি তান মধ্যে পয়দা করি দেও, দুনিয়া আখেরাতো দিনর রুশনি তানে রাখিও। আর তান জান মালর হেফাজত ফরমাও। মাইর খানদান, বাবার খানদানর যত মানুষ কবরবাসী আছইন, আল্লাহ জন্নতবাসী বানাই দেও। তান তান কবররে জন্নতর বাগিচা, রহমতর খাজিনা বানাই দেও, ইয়া আল্লাহ। যত মানষে দিছইন, আগর যে সাবে দিছইন আমার দ্বারো, আল্লাহ তান মুর্দেগানর কবরো রহমতর জড়ি বরসাও। আর আমার সেক্রেটারি ভাই যাইন 20 কুইন্টাল দিছইন, আল্লাহ তুমি 20রে, আল্লাহ তুমি 20রে কতদি পূরণ দিলে তুমি খুশ অইবায়, অউ যতদি পূরণ দিলে তুমি খুশ অও, আর তুমার বন্দা খুশ অইন, অউ অতদি পূরণ দিয়া তুমার বন্দারে দৌলত দেও আল্লাহ। তান মার খানদান, বাবার খানদানর যত মুর্দেগান আছইন, তান তান কবররে জন্নতর বাগিচা বানাই দেও, রহমতর খাজিনা বানাই দেও, জন্নতে ফেরদৌস বানাই দেও, তান আওলাদরে নেক বানাই দেও, ইতারে জেহেনে জকি দেও, ফাহমে কামিল দেও। আল্লাহ তান রুজিত বরকত দেও, আল্লাহ তান আমলো বরকত দেও, আল্লাহ তান তনাইত বরকত দেও, আল্লাহ তান লাখান জুয়ান আমরার মধ্যে আরো বানাই দেও। আপনারা হকলে কউক্কা আমিন। জি। করিম ইবনুল করিম ইবনুল করিমি, করিম ইবনুল করিম ইবনুল করিম ইবনুল করিমি, ইউসুফ ইবনু ইয়াকুব ইবনু ইসহাক ইবনে ইব্রাহিম। হাদিসর এক টুকরা আছে, এটা কইছি যে আল্লায় ইউসুফ আলাইহিস সালাতু ওয়াস সালাম, ইব্রাহিম আলাইহিস সালাতর বংশধরতে কইছলা, বুলে, ইউসুফ এক নবীর বেটা, নবী অইলা ইয়াকুব। বুলে, ইয়াকুব আরক নবীর বেটা, এইন অইলা ইসহাক, আর ইসহাক আরক নবীর বেটা, যাইন আল্লাহর দুস্ত, আল্লাহর খলিল হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। তেউ বংশর একটা আছর থাকে, মা বাবার একটা আছর থাকে। আইজ আমার ভাইর নাম কিতা জানি না। জি? সাদুল্লাহ লস্কর ভাই। ইনশাআল্লাহ একদিন তাইনও তো আমরারও তো দুরবস্থা অইবো। তান আওলাদে তান রাইঞ্জেলা আইজ তান মা বাপরে স্মরণ কররা। তান আওলাদে তান শরম করবা। আপনে বালা খাইন যুদি, আর আপনার মা বাপ থুইয়া খাইন, আপনার জানে যাইবো নি? একদিন তান আওলাদে তান শরম করবা। আর আপনারা দোয়া করউক্কা, আমার ই ভাই লাগলে ইতার রোড সারা এসে দিলাইবো। আপনারা শরিক অই যাউক্কা, এসে পাইতা না, শরিক অই যাউক্কা। ও খেয়াল করলে সারা রোড দিলাইবো। জনাব মাস্টার মঞ্জুরুল হক সাব, মইনুল হক ভাই 1 কুইন্টাল রড দিবা। আল্লাহ, তুমার বন্দার সাহায্যকারী মইনুল হক, হকর সাহায্যকারী। আল্লাহ, হামেশা তুমার বন্দারে হকর সাহায্যকারী বানাইয়া রাখি। আল্লাহ, দুনিয়া আখেরাত। নারায়ে তাকবীর। জনাব ইকবাল হোসেন ভাই 10,000 টেকা। আল্লাহ, ইকবাল ভাইর জান মালর হেফাজত ফরমাও। আয় আল্লাহ, তান বংশধর যত মানুষ মুর্দেগান আছইন, তামামরে জন্নতবাসী বানাই দেও। মায়ের খানদান, বাবার খানদানর যত মানুষ কবরবাসী, আল্লাহ জন্নতবাসী বানাই দেও। আল্লাহ ইকবাল ভাইর দৌলতো বরকত দেও, আমলো বরকত দেও, তনাইত বরকত দেও, আওলাদরে নেক বানাই দেও, সুশিক্ষিত বানাইয়া দেও। আয় আল্লাহ, দুনিয়া আখেরাতর শান্তি দিয়া মালামাল করো। ربنا تقبل منا إنك أنت السميع العليم. বিশিষ্ট ব্যবসায়ী আমরা আফতাব ভাই, তাইন দিবা 1 কুইন্টাল রড। আফতাব ভাই কানো? আরে আফতাব না, ওখান দিয়া আরো কুইন্টাল বাড়াই দেও। পারো না দিও না। আরো কুইন্টাল থাকো। আফতাব অর্থ কিতা জানো? চান্দ। আপনে সোনার চান্দ। জি। ইনশাআল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার কইতে গলার রস আয় না নি? হযরতে ইব্রাহিম আলাইহিস সালাম আওরো আর একটা হুনছইন আল্লাহু আকবার, আর মজজুব অইয়া কইছইন, "কে আল্লাহু আকবার কইছো? আরো একবার তা, আরো একবার কও, আমার বকরির ফাল তুমারে দিলাইমু।" তুমি তাইন যুদি জুরে আল্লাহু আকবার কও, আর জুরে আল্লাহু আকবার কইয়া যুদি আরকজনর শখ বাড়াই দেও, আরক ভাইয়ে যুদি আরো 1 কুইন্টাল না 2 কুইন্টাল দে, তে এই সওয়াব তুমি তাইন পাইতায় না নি? আল্লাহু আকবার জুরে কইতায় না নি? নারায়ে তাকবীর। জনাব আফতাব ভাই 2 কুইন্টাল রড। হ্যাঁ, আল্লাহ আফতাব ভাইর দরজারে বুলন্দ করি দেও। আল্লাহ তান রুজি রোজগারো বরকত দেও, আমলো বরকত দেও, তনাইত বরকত দেও। মার খানদান, বাবার খানদানর লাগি সদকায়ে জারিয়া বানাইয়া রাখিও। আওলাদরে নেক বানাই দেও, সুশিক্ষিত বানাই দেও। দুনিয়া আখেরাতো হরজাত বালা মুসিবত থাকি হেফাজতে রাখিয়া শান্তির জিন্দেগি বসর করি যাইবার তৌফিক দেও। ربنا تقبل منا إنك أنت السميع العليم. মাস্টার মইনুদ্দিন সাব, 1 কুইন্টাল রড। জনাব মাস্টার মইনুদ্দিন সাব নি? তাইন একলা মাস্টার নি না আরো মাস্টার আছইন? মাস্টার আর কেউ নাই নি? এই হাইলাকান্দি তো বহুত জাত নিলা যে ও তাইনও মাস্টার, তান পরিবারও মাস্টার। এখন মৌলানা, আপনে কিতা কইতা নি? আচ্ছা। হুজুরর যে সময় আমারে অর্ডার দিবা পারি। জি, জি। তান বড় ভাই আফতাব দিন, আমরা বলা মানুষ, তান বিশেষ সম্পত্তি আছে। আফতাব ভাই, আফতাব ভাই, ছোট ভাই মনিদ্দি সাব। আফতাব ভাই, ওই যে কইলাম আমি, করিম ইবনুল করিম ইবনুল করিম ইবনুল করিম। ও এখন আফতাব ভাইর ছোট ভাইয়ে দিছইন কিতা? 1 কুইন্টাল। আর ভাইয়াইন নাই নি? আর ভাইয়াইন নাই নি তান? জি? আফতাব ভাইর ভাইয়াইন আর নাই নি বা? আমরা হিকিয়া যাই না। ও ইউসুফ আলাইহিস সালামর তুমার বাপর নাম, দাদার নাম, ওটা আমরা জবিয়ার ন। মানষে তো ইটাও জবিবা। খানো আনোয়ার হোসেন ভাই। জানা আনোয়ার না, আমি ঘুরে কত সুন্দর নাম। আনোয়ার। মৌলানা সাব, সে তো এমনে ওটা আপনারা নাম কইতরা না করি দিতরা না। জনাব আনোয়ার ভাই, খানো মৌলানা আনোয়ার ভাই? খানো মৌলানা আনোয়ার সাব? আপনার উপরে হকলর তওয়াজ্জু পড়ি গেছে ভাই, আর অত সুন্দর পাগড়ি। হাছাউ, খালি চেহারা দব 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 ডাকের, বুঝছইন নি? চেহারাখান দেখউক্কা মানষে। ও কিতা ধরো, ধরো, ওটা 5 কুইন্টাল ধরিলে। আল্লায় আসাইতে নানি আপনারারে, আমরারে? কে আসাইছইন এখন? কও। আল্লায় আসাইছইন নানি? আল্লায় তানে ই দেবার ক্যাপাসিটি দিছইন করি তো, তার নাম লয় আপনার, আল্লায় আসাইছে আমরারে। ও তাইন কইয়া আমরারে আসাইবা। জি। আল্লাহ, আল্লাহ তুমার বন্দার হজরে আসান করি দেও, হজ্জে মাবরুর নসিব ফরমাও, জিয়ারতে মকবুল নসিব ফরমাও। আয় আল্লাহ। জি। 1 কুইন্টাল দিতা কইছইন নি? জি, হজো যাওয়া না অইলে। জি। না বা, বাকি রোড ওগুন জলদি দিলা ঘুরে ওয়ান না। আমরার ক কুইন্টাল অইছে এখন? আবো 19 কুইন্টাল লাগে নি? ইতা তো বাদে রে বা, ওগুন শেষ অই থাকবি না। কাইল এক জাগাত লাগলাম না নি, ও বলে এখানে রাইত কাঠলতলিত। আর ও কাইল ইয়ানো দেওয়া অইছে কাইল, আর লগে লগে সারা কুটিন দিলাইছইন মানষে। সারা কুটিন আমি দেখছি বউত টেকা দিলাইছইন মানষে। আর ওলা গরিব আছলো ই মহল্লা ইখান। আর এখন ইতার গাছো আতর ধরা ধরছে। হাছাউ, এখানে গরিব মহল্লাত আল্লায় ধনী বানাই দিলাইছে। দৌলত বাড়াইতে অইলে ভাই আল্লাহর নামে দেও। দৌলত কে দিছইন? আল্লায় দিছইন। ও আল্লায় তান নামে দিলাইলে আল্লায় আর বাড়াই দিতা পারতা নায় নি? জি? হ্যাঁ, ওখানটা ফুরাইলাইবা পয়লা। ও রোড গুইন, আমার ও সেক্রেটারি সাবে তুলা মাতি মাতি কইলে, আমরা তাইন কইবার, আমরা তান পাও ধরিলিমু, যেইন দিতা। আমি তো নাম চিনি না, না কোন সময় আল্লাহ। আমরা সালাম গুরুজি। সালাম গুরুজি নি? জি, জি, হাই স্কুলের টিচার, নেক মানুষ। মাশাআল্লাহ। সালাম স্যার। গুরুজি না বা, সালাম স্যার। জি, 2 কুইন্টাল। স্যার, 2 কুইন্টাল। একলগে দিন না জানি। ইটা কুনু একলগে অইবো নি সারা কাম? ও স্যারে 2 কুইন্টাল। আমরা জোর করিয়ার, আমারে পিঠি থাকি বদলাই লইলিবা। 2 কুইন্টাল লেখিলিতাম। 14,000 অইবো না 12,000 অইবো? ও তো ওলা একটা অইবো। আর কউক্কা না। খানো? সম্পাদকে 20 কুইন্টাল দিলে সহ সম্পাদকে 10 কুইন্টাল। খানো সহ সম্পাদক? পদর মর্যাদা একটা থাকতো না, খানো সহ সম্পাদক সাব? মাশাআল্লাহ, সিমেন্ট দিলাম 10 ব্যাগ। আর আগে 10 ব্যাগ দিবেন তো ক্যাশ। ও, টেকা 10,000। আর রডও কিছু হামাইতো না। জি? আচ্ছা। ও দেখইন, তাইন কইছইন, ইটা যেটা মানষে কইছে, ইটা দিবা। বাড়িত গেলে তান আরলিয়া যে সময় হুনবা, ও খুব খুশ অইবা। আর ইগুইন না দেওয়া পর্যন্ত তাইন শান্তি দিতা নায় করো। আর জলদি কউক্কা, জলদি কউক্কা। এরে, ইলা জাগা পাইতা নায় দেওয়ার মতো জাগা, ইলা মসজিদ পাইতা নায় দেওয়ার মতো জাগা। সারা দুনিয়ার মানষে, আস্তা জেলার মানষে নামাজ পড়িবা, আর আস্তা জেলার মানষর নামাজর সওয়াব আপনারা সদকায়ে জারিয়া হিসাবে পাইবা। আল্লাহ তাআলায় তৌফিক দেউক। এর কারণে কয়, আরো টনটনি অইন, রডগুন আগুয়াই রাখো, আমি যাইতাম গিয়া। আমার হাসানুজ্জামানে 1 কুইন্টাল দিতা নি ন? জি? নুরুল ভাই, এক্স আর্মি। তুমি 1 কুইন্টাল দিতায় নি? যে স্যারে কইয়া দিলে, এবার দিতে অইলো। ও তো 1 কুইন্টাল লিখি দেও। আল্লাহ। তার নাম কিতা জানইন নি? জমানার সুন্দর, হাসানুজ্জামান। তে জমানার সুন্দর হিসেবে জমানার বারে বড় দানও তো অইতো। তে তান জানি না কিতা, ভালো ধরুন একটা দেখো। আরো কউক্কা, জলদি কউক্কা। কত ঠিক আছে? আরো 18 না? ভাই, 18 জন আত তুলতাম পারিনি। জোয়ান অকল, তুমি টানি টুনি কও না বুলে, তুমি তুলাও, তুমি তুলো, ওলা কই দেও। সাহাবায়ে কেরামর জোয়ান অকলে দিন বেলাইছইন। আনসার এলা, ইয়া আইয়ুহাল্লাযীনা আমানু ইন তানসুরুল্লাহ ইয়ানসুরকুম ওয়া ইউসাব্বিত আকদামাকুম। ইতা কারে সাহায্য করতা? কারে সাহায্য করতা? কউক্কা না। আল্লার ঘরো সাহায্য করলে কার সাহায্য অইবো? জি? আল্লার বন্দা অকলে ইনো নমাজ পড়িবা, আল্লার মায়ার বনবা, আর আল্লার মায়ার বনার বাদে ই সাহায্যটা আল্লার ওয়াস্তে অইবো। আর কইলা কয় জলদি জলদি। আচ্ছা, 50 কেজি বালা। 50 কেজি কয়জনে আত তুলো, আত তুলো, জলদি জলদি। জি, জেডিপিসি ইতাত নাইনি, প্রেসিডেন্ট ইতাত নাইনি? জি, মাশাআল্লাহ, আল্লাহ দরজা বুলন্দ করো। ও, প্রেসিডেন্ট নাইনি? ও তো প্রেসিডেন্ট সাবরে কুন জানি আমরা কইয়া দিছি, ও আমার কথা কইবা না, দিলে দিলা, না দিলে তো আমরার কওয়ার খবর ওখান পৌঁছাই দিলা। প্রেসিডেন্ট সাবরে 2 কুইন্টাল বালাইতেন। 2 কুইন্টাল। জনাব প্রেসিডেন্ট সাব, আল্লায় আপনার দরজা বুলন্দ করউক্কা। জনাব মতিউর রহমান ভাই, আপনে যুদি দাঁড়েদি থাকইন, মাইকর আওয়াজর যতখান পৌঁছিছে, আপনারে খেদমতো আরজ করিয়ার আপনে মসজিদো তশরিফ আনউক্কা। আল্লায় যুদি তুমারে মায়া করিলাইন, তে অন থাকি বেহেশতর সার্টিফিকেট অইতো, এর বাদে দিলাইবা আল্লায়। জনাব শওকত আলী সাব, ভেটেরিনারি ডাক্তার সাব, দাঁড়া থাকইন তে আগুয়া, আর নায় আপনার নামে আমরা 1-2 কুইন্টাল দেখিলাইতাম নি, অন থাকি টেলিফোনে কই দিলাউক্কা। রড ইগুন যুদি উঠে না রে বাদে যাইতাম কিলা ইন থাকি? সিমেন্ট ইতা বেটিন্তে দিলাইবা। হকল বেটিন্তরে মা বইন অকল যেন আওয়াজ যায়, এক বেগ, এক বগর কম দিবায় না, হয় মুরুগ পালিয়া অউক, নায় ডিম বেচিয়া অউক, নায় যেতা দি অউক, ও সারা বেটিন, বেটিন কিতা ইনো অন্তত 500 বেটিন অইবা না নি ই এলাকাত? জি, 500 বেটিন অইলে 500 বেগ দিলাইবা তারা। রড অগুন আপনারা দিয়া দেখাউক্কা পয়লা। বালি এক গাড়ি কে দিবা ভাই? বালি এক গাড়ি কে? মাশাআল্লাহ, নাইনি বালি দেরা? বালি, বালি এক গাড়ি। বালির কারবারি নাইনি? হকলতাত শরিক করবা। নিজর ঘর এখান বানানিত লাগলে কত হেরান পেরেশান অওয়া লাগে। আর আল্লার ঘরখান বানানিত আমরা অলা হকল একে অইন্যর উপরে নির্ভর করিয়া আর ভরসা রাখিয়া যুদি আমরা আগুয়াই তে আল্লায় সাহায্য করবা। কউক্কা চাই, জলদি কউক্কা। বালি, এর বাদে পাথর এক গাড়ি। কে দিবা পাথর এক গাড়ি কউক্কা? মাস্টার মুসলিম উদ্দিন বালি এক গাড়ি দিবা। নারায়ে তাকবীর। মাস্টার মুসলিম উদ্দিন সাব এক গাড়ি বালি। আল্লাহ মুসলিম উদ্দিন সাবর দরজারে বুলন্দ করি দেও। তান রুজিত বরকত দেও, আমলো বরকত দেও, তনাইত বরকত দেও। আল্লাহ, দুনিয়া আখেরাতর জিন্দেগিরে তুমি শান্তির জিন্দেগি বানাই দেও, ইয়া আল্লাহ। আল্লাহ, আওলাদরে নেক বানাই দেও। মার খানদান, বাবার খানদানর যত মানুষ কবরবাসী আছইন, জন্নতবাসী বানাই দেও। আয় আল্লাহ, তুমার বন্দা অকলর দিল তুমার ঘরর বিনার দিকে মাইল করি দেও। পাত্তর তো মনে হয় এক গাড়ি অইতো, আরো এক গাড়ি লাগবে। জি, জি। ও, ইবায় নু মৌলানা মুফতি আব্দুল বাসিত সাব আইছইন। আমি তো বাড়ছি আর তাইন আইতা। তার আমার কাম শেষ করিলেই আর অনো। আর বাকি খান তাইন পুরাইবা। অইলো নি? তান সুন্দর সুন্দর ওয়াজ যে সময় ছাড়িবা, আপনারা ইখান পুরাইলিবা। আমার জরুরত আছে, অইন্য বায় আমি যাইয়ার গিয়া। পাত্তর আরো এক গাড়ি কেউ দিবা নি, কউক্কা চাই। জি, বালি এক গাড়ি কউক্কা না। ও আমার সেক্রেটারি ভাইরে বালি এক গাড়ি দেওয়াও। অউ তো দিছো আল্লার ওয়াস্তে, আল্লায় তুমারে দি বউততা করাইবো আবু। ইতা নাম না লেখিয়া, আবু আল্লায় তুমারে দি বউততা, তুমার জল কলিঞ্জাত ই ঘর ইখান না পুরা অওয়া পর্যন্ত তুমার কলিঞ্জাত আগুইন নিভিতো নায়। আবো কইবা নি? মাশাআল্লাহ। তে আর আপনারা কিতা কথা রডি বিন বাকি তাইন উলাইয়া দিলা। ও একজনে আসিলেন নি মাত্র। নারায়ে তাকবীর, নারায়ে তাকবীর। মসজিদর সেক্রেটারি ভাই নাম কিতা? সাদুল্লাহ বুলবুল ভাই। ও মসজিদর রড ইগুন তাইন উড়াইয়া দিবা বাকিগুন। এখন জুরে কইবায় নি? নারায়ে তাকবীর। জনাব সাদুল্লাহ বুলবুল ভাই জিন্দাবাদ কইতে না নি? আরো 5 কুইন্টাল। 25 অই গেছে। তে তো আমরার 19 থাকি 5 কমি গেল। ওই, ওই, খালি 1 লাখ থাকি হকলে দিতাম তো। আল্লায় তান জান মালর হেফাজত ফরমাইক্কা, রুজিত বরকত দেউক্কা, আমলো বরকত দেউক্কা। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহ। শাহাবুদ্দিন ভাই আগে 5000 দিছইন। এখন মনে কইন তান মা নাই, মা আছে, বাবা নাই, ভাই নাই। তার উপরে 10 টাকার 5000 দিবা। আগে 5000। শাহাবুদ্দিন ভাই নি? নারায়ে তাকবীর। জনাব শাহাবুদ্দিন ভাই আরো 5000 টেকা। তান মা আছইন না নি? বাবা নাই। আল্লাহ তান বাবার লাগি ইটারে সদকায়ে জারিয়া বানাই দেও। তান বাবার কবরো রহমতর ঝড়ি বরসাও। আয় আল্লাহ, তান বাবার কবররে জন্নতর বাগিচা বানাই দেও। ربنا تقبل منا إنك أنت السميع العليم। আমি মুখতসর এক দোয়া করিলাই। সেক্রেটারি সাহেবর ভাই, তাজউদ্দিন ভাই, তাইন রড আর 2 কুইন্টাল দিবা, আগে 10 টাকা কইছে। দেখছো? রড আর 2 কুইন্টাল দিবা। বুয়া লাগে রে বা, ইটা বুঝাই মারতে অইলে রাইতকে রাইত ঠান্ডা খাওয়া লাগে না, ঠান্ডা খাইলে অয় নি, কিছু মাকি চিল্লানি লাগে, এর বাদে জমিন লাই লাই নরম অয়। কত মানষে এখন চিন্তা করতা, কিবা দিলাইতাম, কিবা দিলাইতাম, কিন্তু ছাড়ের না ইবায়। হুজুর, হ্যাঁ? তাজউদ্দিন আগে 10,000 দিছে। জি। আর এখন আর রড 2 কুইন্টাল। রড 2 কুইন্টাল দিবা। কেউ তো দেখো। তান ভাই, আমি সেক্রেটারি ভাই। মাশাআল্লাহ, তে বেটার 20,000 টেকা অইয়া গেল। দেখলা, আমি কইছি না নি? করিম ইবনুল করিম ইবনুল করিম ইবনুল করিমি। আমারে ছুটি দিলাইতরা। বাকি আপনারা হকল থাকিয়া, আবো তো ওয়াইজ হকল রইছইন, অউ বালি যেগুইন লাগে, পাত্তর যেগুইন লাগে, আর রড অগুইনতা ঠিক করি রাখবা। আর আমার মা বইন অকলর গেছে আমার খবর পৌঁছাইবা, হকলে কমপক্ষে এক ব্যাগ করি সিমেন্ট দিতা, আর সিমেন্ট ইগুইন মা বইন অকলে দিলাইবা। খানো ফয়জুর রহমান সাব, মৌলানা ফয়জুর রহমান সাব খানো। নারায়ে তাকবীর। মাস্টার নামর আলী সাব 5000 টেকা। আল্লাহ নামর আলী সাবর সদকার খবর মদিনায়ে তৈয়বাত পৌঁছাই দেও। আল্লাহ তান জান মালর হেফাজত ফরমাও। আওলাদরে নেক বানাই দেও, সুশিক্ষিত বানাই দেও। মার খানদান, বাবার খানদানর যত মানুষ কবরবাসী, জন্নতবাসী বানাই দেও। ربنا تقبل منا إنك أنت السميع العليم. জিবাই ডাক্তার একজন আছেন, তাইন খুব দান করেন। জিবাই সাব, খানো তাইন? ভাই, ভাই, ডাক্তার ভাই, ভাই আও। আল্লায় তুমারে দি কত ফায়দা দেওয়াইতরা মানষরে। আল্লার বানাইল বন্দা অকলর খেদমত কররা। ও ডাক্তার সাব, আপনার নামে বালি এক গাড়ি ধরিলাই। বালি আবো শুরু অইছে না রে বা। অর্থাৎ কিছু লাই লাইও দেখুয়া না, এলাই কিতা, খাইল কুনু দেওয়া লাগবো নি। ডাক্তার সাব খানো ইনো। আইতরা নি? নারায়ে তাকবীর। জনাব ডাক্তার সাব বালি এক গাড়ি, আগে টেকা 5000। আল্লাহ ডাক্তার সাবর দস্তে শিফা এনায়েত ফরমাও। আল্লাহ, আল্লাহ তান সদকার খবর মদিনায়ে তৈয়বাত পৌঁছাই দেও। জান মালর হেফাজত ফরমাও। মার খানদান, বাবার খানদানর যত মানুষ কবরবাসী, জন্নতবাসী বানাই দেও। আল্লাহ আওলাদরে সুশিক্ষিত বানাই দেও। দুনিয়া আখিরাতর জিন্দেগিরে শান্তির জিন্দেগি বানাই দেও। ربنا تقبل منا إنك أنت السميع العليم। ওগো যে আর পাথর এক গাড়িতে, আরো এক গাড়িতে কে দিতা। ইতা কিছু আটিয়াও তো বা করা লাগে না নি? হ্যাঁ? বাড়ি বাড়ি আটিলেও তো কিছু অবস্থা মানুষ আইছইন না। পাথর এক গাড়ি তো সিধা মাত ফালাইতা প্রেসিডেন্টর উপরে। আমরা কাপড় ব্যবসায়ী ফুজাইল ভাই, আমরা আলাদা করে আইছি, তাই খেয়াল করলে ভালা অইলো। ফুজাইল ভাই, কত সুন্দর নাম রে বা। ভাই, আবু হানিফার সুন্নত কাপড়র ব্যবসায়ী ফুজাইল ভাই, আপনার উপরে তওয়াজ্জু পড়ি গেছে ইনর বউত মানষর, মসজিদর সামনর। ও কিতা, আবু হানিফার সুন্নত আল্লায় আপনারে কায়েম রাখতা, আর আবু হানিফার লগে মরার বাদে হাশর করতা, আর আপনে কিতা কইতা কউক্কা। ভাই আছইন নি না? সাবুদ্দিন ভাই বালি এক গাড়ি। সাবুদ্দিন ভাই, বালি দুই গাড়ি অই গেছে। নারায়ে তাকবীর। জনাব শাহাবুদ্দিন ভাই বালি এক গাড়ি। আয় আল্লাহ, শাহাবুদ্দিন ভাইর সদকার খবর মদিনায়ে তৈয়বাত পৌঁছাই দেও। আল্লাহ তান জান মালর হেফাজত ফরমাও। আল্লাহ তান আওলাদরে জেহেনে জকি দেও, ফাহমে কামিল দেও, সুশিক্ষিত বানাই দেও। তান মার খানদান, বাবার খানদানরে মাফ করি দেও। আল্লাহ তারা কবরবাসী জন্নতবাসী বানাই দেও। তারার কবরো রহমতর ঝড়ি বরসাও। আল্লাহ তান সদকার, তান মা বাবার লাগিয়া, তান মার খানদান, বাবার খানদানর মুর্দা অকলর লাগি সদকায়ে জারিয়া বানাই দেও। ربنا تقبل منا إنك أنت السميع العليم। আবার তোরে, জি। জিয়াবুর ভাই, আমরা রাজু ভাই আর জিয়াবুর রহমান, কারবার ভালা কারবার চলে, আমরা একটু খেয়াল করতাম। জিয়াবুর ভাই, আপনার উপরে হকলর তওয়াজ্জু পড়ি গেছে। রাজু ভাই কেন রাজু? আল্লাহ তুমার উপরে রাজি অইতা, তুমার হকলতার উপরে রাজি অইতা। ও রাজু ভাই, পাত্তরে। নারায়ে তাকবীর। জনাব রাজু ভাইর পুরা নাম কিতা? জিয়াউর রহমান। জিয়াউর রহমান ভাই বালি এক গাড়ি, আল্লাহ তুমি কবুল ফরমাও। আল্লাহ তান জান মালর হেফাজত ফরমাও, দৌলতো বরকত দেও, আমলো বরকত দেও, তনাইত বরকত দেও, আওলাদরে নেক বানাই দেও, মার খানদান, বাবার খানদানর জিন্দা মুর্দা অকলরে মাফ করি দেও। ربنا تقبل منا إنك أنت السميع العليم। ভাই, হকলর লাগিয়া ও রাইত শেষ ভাই আল্লাহর গেছে দোয়া করতাম। খেয়ানতি অইবো যদি করি না ইখান। তুমি তাইন যে মায়া করতায়, রাইত একবার আল্লাহর গেছে উঠিয়া, শেষ রাইত উঠিয়া দোয়া করা লাগবো তুমার তার লাগিয়া। আমরার নমাজর যে অত সুবিধা করি দেয় রাইত। ও আর কে ভাই, পাত্তর গাড়ি খান রইছে, এক গাড়ি কে দিবায়? ইনো মেস্তরির ভাই কেউ নাই। পাত্তর কো গাড়ি লাগবো, কাগজো লেখা আছে। হ্যাঁ? 38 সিএম অইলে তো তিন গাড়ি কমে অইতো না। পাত্তর তিন গাড়ি, 3 12 36। আর 38। ফজলুর রহমান, আপনার তাইন বালি এক গাড়ি দিবা। নারায়ে তাকবীর। জনাব ফজলুর রহমান ভাই, খামনার বার, তাইন বালি এক গাড়ি দিবা। আল্লাহ, আল্লাহ তান সদকার খবর মদিনায়ে তৈয়বাত পৌঁছাই দেও, নবীজির খেদমতো নিয়া পৌঁছাই দেও। আয় আল্লাহ, নবীজির লগে হাশর করিও, নবীজির ঝান্ডার তলে হাশর করিও। তান মার খানদান, বাবার খানদানর যত মানুষ কবরবাসী, তান লাগি সদকায়ে জারিয়া বানাই দেও, তান আওলাদরে নেক বানাই দেও, দৌলতো বরকত দেও, আমলো বরকত দেও, রুজিত বরকত দেও, তনাইত বরকত দেও, হর জাত বলা মুসিবত থাকি হেফাজতে রাখিও। আল্লাহ, হর জাত বিমার আজার থাকি হেফাজতে রাখিও। ربنا تقبل منا إنك أنت السميع العليم। আতাউর রহমান সাহেব। আতাউর রহমান, কত সুন্দর নাম রে বা। আমরার মায়ার। মারা গেছে, জি। সিনিয়র আমি। ভালা সিনিয়র, তাইন সুন্দর আছলা। বুঝাইলাম। জনাব নজরুল ইসলাম ভাই 1000 টেকা। আল্লাহ তুমি কবুল ফরমাও। আল্লাহ নজরুল ইসলামর, আল্লাহ সদকার খবর মদিনায়ে তৈয়বাত নবীজির খেদমতো পৌঁছাই দেও। আল্লাহ তান জানমালর হেফাজত করো। বাদে আরো 1000 দিবা তাইন। মহতরম হাজিরিন, আমি আপনারার গেছ থাকি রুখসত লইলিয়ার। মানে আমারে মানষে আর বেঘরো নিবা গিয়া। আর থাকলে তো খিয়াল আছলো বুলে তে, অউ এক লিস্ট আমরা করছলাম আর কি। অখান পুরা করতাম। এখন আমার সেক্রেটারি ভাইরে হকলে সাহায্য করবা, প্রেসিডেন্ট ভাইরে হকলে সাহায্য করবা। আর তান তান নেতৃত্বে আমরা অউ আইজু রাইত দিন নাইন ধরে ওয়াদা আল্লায় পুরা করতা। এর বাদে আমরা ওয়াদা লইলিতাম, অন্তত পাত্তর, বালু, সিমেন্ট, রড, ইগুন অইযিতো গিয়া। বালু না কিতা কইছি, সিমেন্ট, সিমেন্ট বেটিন্তর উপরে ফালাইছি। এর বাদে কাইম পাইলে একদিন ইয়া আমরা বেটিন্তর ঘরে ঘরে যাইমু গিয়া। আর ভাই অকল, জোয়ান অকল, মুরব্বি অকল, বেটিন্তে কইলে তারারে টেকা দি সাহায্য করিও সিমেন্ট দিবার লাগিয়া। وآخر دعوانا أن الحمد لله رب العالمين. اللهم آمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. আল্লাহ, তুমার বান্দা অকলে তুমার ঘরর বিনার লাগিয়া যে দিল খুলিয়া খয়রাতর ওয়াদা করছইন, আল্লাহ, এই ওয়াদা পুরা করবার তৌফিক দেও। আল্লাহ, ইতারে দুনিয়াত মুসিবত জাদা করিও না। আল্লাহ, ইতারে কবরো মুসিবত জাদা করিও না। হাশরো মুসিবত জাদা করিও না। আল্লাহ, ইতার আওলাদর মধ্যে অলা নেককার বানাই দেও, ইতারে সুশিক্ষিত বানাই দেও, জেহেনে জকি দেও, ফাহমে কামিল দেও। আল্লাহ, তারার মায়ের খানদান, বাবার খানদানর যত মানুষ কবরবাসী, তুমি জন্নতবাসী বানাই দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, দুনিয়ার জিন্দেগি, আখিরাতর জিন্দেগি, শান্তির জিন্দেগি বানাই দেও, ইয়া আল্লাহ। আল্লাহ, তুমার মায়ার মধ্যে ইতারে ডুবাইয়া রাখিও, ইয়া আল্লাহ। بفضل سبحان ربك رب العزة عما يصفون، برحمتك يا أرحم الراحمين. হায়াত দারাজ অইবার লাগি ইসু আলী ডাক্তার সাহেব 5000 টাকা, 5000 টাকা, পাঁচ ব্যাগ সিমেন্ট। মোহতারাম হাজিরিন, আমরা ডাক্তার ইসু আলী সাহেব, তাইন আগে অনেক দিছইন, আজকে এই ঘোষণা দিছইন। এখন নগদ আমরা হযরত মোহতারাম আমির শরীফ সাহেব হায়াত বেশি দিন বাড়ার লাগি, তার লাগিয়া আরো পাঁচ ব্যাগ সিমেন্ট দিলাম।